ފެއްޓީ. އެތެރެ މިވަނީ ކޮބާ ޖާޒީ ނަމްބަރު؟ ޖާޒީ ނަމްބަރު 12 މިއެރީ. ފޭބީ. މިއެރީ ޖާޒީ ނަމްބަރު 3 މާކީ. ޓީމު އަންގަނީ މާކީއަކީ ތިމަންނަމެންގެ ސުޕަސްޓާއެއް. ފޭބީ. މިއެރީ ޖާޒީ ނަމްބަރު 2 ގޮނި. ވަރަށް ބައިވަރު ކުޅުންތެރިން ބާދުވާނެ ކަމަށް މީނަ ބުނެފަވަނީ. ތިމަންނަ އެކަނި މިރޭ 20 ޕޮއިންޓް ހޯދަދޭނެ ބުނީ. ޖާޒީ ނަމްބަރު 9 ނުހާދު ހިފެހެއްޓުނީ. ކޮބާ ތައްޔާރު؟ ވަންނަން ރެޑީވެ މިހިރީ ސެންޓޭ. ޖާޒީ ނަމްބަރު 1. ސެންޓޭ ކިހިނެއްބާ ހަދާނީ؟ މީހަކު ގޮވައިގެން އަންނާތި. މިއެރީ ޖާޒީ ނަމްބަރު 6 ޕަވަރޭ. މީނަ ވަރަށް ވިސްނާތި. ހުސްއަތާ މިފަހަރު ދިޔައީ. ދުވެލާފަ ގޮސް ފޭބި އަނެއްކޮޅު. ޖާޒީ ނަމްބަރު 13. މީނަ ވެސް ފަސޭހައެއް ނުވާނެ ހިފަހައްޓާކަށް. ޖާޒީ ނަމްބަރު 3 މާކީ. އަދި ހަމަ ހިއެއްނުވޭ ޕޮއިންޓެއް ގެންނަން އުޅޭހެނެއް. މި ދެ ޓީމަކީ ވެސް އެއް މެނޭޖްމަންޓެއްގެ ދެ ޓީމެއް. އެތެރޭގެ އެއްވެސް ކަހަލަ އަޑެއް ބަޑެއް ވެސް ނީވޭ. އެދިޔަ މީހަކު ގޮވައިގެން. 4 މިނިޓް 20 ސިކުންތު ބާކީ. އެލްއެފް 12، އެލްއެފް ޕްރޯ 0. ޖާޒީ ނަމްބަރު 6 ޕަވަރޭ މިއޮން އެރީ. ޖާޒީ ނަމްބަރު 5 ޕިޔާ މިއެރީ. މީ މިސްޓަ ބައިބަލާ އިނގޭ. މީނަ ވިސްނައްޗޭ. މިސްޓަ ބައިބަލާ އޮތީ ހިފަހައްޓާފަ. އެތެރެ ޓީމުގެ ހާދަ އަޑެއް ނެތޭ. ސިއްސުވާލަން ވެސް އަޑެއް ގޮއްވާނުލާ. މީ ހީވަނީ ހަމަ ސީދާ ޕްރެކްޓިސް މެޗެއްހެން. ޖާޒީ ނަމްބަރު 11 މިއެރީ ވިޝާ. އަތްލެވުން ކަމަށް ރެފްރީ ކަށިގަނޑު ފުމެފި. ކޮން ކުޅުންތެރިންބާ؟ ޖާޒީ ނަމްބަރު 9 މޯޑު ގޮވައިގެން އެދިޔައީ. ތައްޔާރު. ޖާޒީ ނަމްބަރު 13 މިވަނީ. ކިހިނެއްބާ ހަދާނީ؟ މީހަކު ގޮވައިގެންތަ އަންނާނީ؟ ސަތޯ ވަރަށް ހުޝިޔާރުކަމާއެކު ޖާޒީ ނަމްބަރު 13 ހިފަހައްޓައިފި. 3 މިނެޓް 37 ސިކުންތު ބާކީ. އެލްއެފް 11، އެލްއެފް ޕްރޯ 2. ޖާޒީ ނަމްބަރު 9، ނަޑޭ. ޓީމުގެ ވަރަށް އުއްމީދީ ކުޅުންތެރިއެއް. ބުރެއްޖަހާލާ ފޭބީ. މިއެރީ ޖާޒީ ނަމްބަރު 3 މާކީ. ކޮބާ؟ އެދިޔައީ ކުޅުންތެރިއެއް ގޮވައިގެން. އަނެއްކާވެސް ޖާޒީ ނަމްބަރު 12 ސަތޯ ގޮވައިގެން އެދިޔައީ. ޖާޒީ ނަމްބަރު 6 ޕަވަރޭ މިވަނީ. ޕަވަރޭ ހިފަހައްޓަން ފަސޭހައެއް ނުވާނެ. ދޫކޮށްލާ. ހޯ ހޯ. ޕަވަރޭ ނުކުންނަން އުޅުމުގެ ތެރޭގަ އަޅައިގެންފަ ވެއްޓުނީ ކަމަށް ލަފާ ކުރެވެނީ. ޕަވަރޭއަށް ލަނޑެއް ދީފިއޭ މި މީހުން. ވަޅެއް ކޮނެފަ ބައިންދާފި. ޖާޒީ ނަމްބަރު 5 ޕިޔާ. އެދިޔައީ ކުޅުންތެރިއެއް ގޮވައިގެން. އަންނަނީ ޖާޒީ ނަމްބަރު 15. ހިފެހެއްޓުނީ. އޯހޯ. އަދި މި މުބާރާތުގަ ވެސް އަލަށް ކަންނޭނގެ އަދާ މި ހިފެހެއްޓުނީ. މުޅިން ވެސް ބޭރުން ދުވާ ކުޅުންތެރިއެއް. އެކަމަކު ވެސް ޓީމުގެ ވަރަށް އުއްމީދީ ކުޅުންތެރިއެއް. ޖާޒީ ނަމްބަރު 3 މާކީ މިއެރީ. މާކީއަށް ވަރަށް ސަޕޯޓެއް ވޭ ބޭރު. މާކީ މީހަކު ގޮވައިގެން ނުކުންނަން ވާނީ. ކޮބާ އެދިޔައީ ޖާޒީ ނަމްބަރު 15 ފަޔާ ގޮވައިގެން އެދިޔައީ. 2 މިނެޓް 33 ސިކުންތު ބާކީ. އެލްއެފް 10، އެލްއެފް ޕްރޯ 5. މިއެރީ ޖާޒީ ނަމްބަރު 9 ނަޑޭ. ކޮބާ؟ ފުންމާލާފަ ދާން އުޅެނިކޮށް ވައިގެ ތެރެއިން ހިފަހައްޓާލާ. ކޮބާ ތައްޔާރު؟ މިވަނީ ޖާޒީ ނަމްބަރު 5 ޕިޔާ. ދެންމެވެސް ކުޅުންތެރިއެއް ގެންދިޔަ މީނަ ވިސްނައްޗޭ. ސޯޓު ވެއްޓޭތީ މި ފޭބީ. ޖާޒީ ނަމްބަރު 2 މިއެރީ ގޮނި. އެދިޔައީ ގޮވައިގެން. ވަރަށް ބޭރުގަ އޮއްވާ ހިފަހައްޓަން އުޅުނީ. އެދިޔައީ ގޮވައިގެން. މިސްޓަ ބައިބަލާއެއް ގޮވައިގެން އެދިޔައީ. ޖާޒީ ނަމްބަރު 7 އަސްލަމް ގޮވައިގެން. އެރީ ޖާޒީ ނަމްބަރު 3 މާކީ. އެދިޔައީ މާކީ އެދިޔަ މީހަކު ގޮވައިގެން. ޖާޒީ ނަމްބަރު 15 ފަޔާ ގޮވައިގެން އެދިޔައީ. 1 މިނެޓް 48 ސިކުންތު ބާކީ. އެލްއެފް 9، އެލްއެފް ޕްރޯ 7. އަރަނީ ޕަވަރޭ، ޖާޒީ ނަމްބަރު 6. ޕަވަރޭ މިފަހަރު އަންނަންވާނެ ދެމީހަކު ކޮނޑު ޖަހާލައިގެން. ޖާޒީ ނަމްބަރު 11 ވިޝާމް. ވިޝާހުއަށް ލަނޑެއް ލިބިއްޖެ. 1 މިނެޓް 25 ސިކުންތު ބާކީ. އެލްއެފް 10، އެލްއެފް ޕްރޯ 7. ޖާޒީ ނަމްބަރު 13 މިއެރީ. ކޮބާ މީހަކަށް އަތްލެވުނު ކަމަށް ރެފްރީ އަންގަނީ. ކޮން ކުޅުންތެރިއެއް؟ ޖާޒީ ނަމްބަރު 5. 1 މިނެޓް 18 ސިކުންތު ބާކީ. އެލްއެފް 9، އެލްއެފް ޕްރޯ 8. ޖާޒީ ނަމްބަރު 9 ނަޑޭ މިއެރީ. ޓީމަށް 1 ޕޮއިންޓު ގެންނަން އެބަ ޖެހޭ ނަޑޭ. ކިހިނެއް ބާ ހަދާނީ؟ ނުކުތީ. ޖާޒީ ނަމްބަރު 5 ޕިޔާ މިއެރީ. ޓީމަށް 1 ޕޮއިންޓު ވަރަށް މުހިއްމު އެބަ. އެދިޔައީ ގޮވައިގެން. ޖާޒީ ނަމްބަރު 6 މިރޫ ގޮވައިގެން އެދިޔައީ. 1 މިނެޓް 1 ސިކުންތު ބާކީ. ސްކޯއަކީ އެލްއެފް 8، އެލްއެފް ޕްރޯ 9. ކަށިގަނޑަށް ރެޑީވެ ޓީމް. ޖާޒީ ނަމްބަރު 2 ގޮނީ މި އަރަނީ. ޓީމަށް 2 ޕޮއިންޓު މިހާރުވެސް ގެނެސްދީފަ ހުރި. ހިފެހެއްޓުނީ. މިފަހަރު ހިފެހެއްޓުނީ. 51 ސިކުންތު ބާކީ. ޖާޒީ ނަމްބަރު 6 ޕަވަރޭ މިއެރީ. ވަގުތު ހިނގަމުން ދަނީ. 40 ސިކުންތު ބާކީ. އަދިވެސް ޕަވަރޭ ނުކުންނާކަށް ނޫޅޭ. ކޮބާ؟ ވަރުގަދަ ލަނޑެއް ދީފި. ސާބަހޭ ޕަވަރޭ. 33 ސިކުންތު ބާކީ. 33 ސިކުންތު ބާކީ. އެލްއެފް 7، އެލްއެފް ޕްރޯ 11. ޕަވަރޭ ނިންމާ ހުރި ދެންމެ ހަމަ ޓީމު އެންމެން ގޮވައިގެން އަންނަ. މިއެރީ ޖާޒީ ނަމްބަރު 9 ނަޑޭ. ބާކީ 25 ސިކުންތު. ޖާޒީ ނަމްބަރު 3 މާކީ މިއެރީ. ވަގުތު ހިނގަމުން ދަނީ. މާކީ ވަރަށް ހަމަޖެހިލައި މިއުޅެނީ. 10 ސިކުންތަށް ވެއްޖެ. 9، 8، 7، 6، 5، 4، 3، 2، 1، 0. ވަގުތު ހަމަވި. ކޮބާ ދެވަނަ ގޭމަށް ރެޑީ ވެލާ ދެ ޓީމުން ވެސް. ފުރަތަމަ ގޭމް ނިމުނުއިރުގެ ސްކޯއަކީ އެލްއެފް 7، އެލްއެފް ޕްރޯ 11. އެލްއެފް އަދި އެލްއެފް ޕްރޯ ބައްދަލުކުރާ މި މެޗަށްފަހު ކުރިއަށް ދެން އޮތީ ޕާކް އަދި ބަޖިޔާ ބައްދަލުކުރާ މެޗް. ޕާކް އަދި ބަޖިޔާ ދެ ޓީމު ވެސް ރިނގު ކައިރި ރެޑީއަށް ތިބެންވާނެ މި ގޭމް ނިމެންވާއިރަށް. ފިޔަވަޅެއް ގެޔަށް ދާން ނިންމާލާ. ގޭމް ވާނެ ގޮތް. ކިހިނެއްބާ ސާއްޕެ ހަދާނީ؟ ހަމަ ދާގަނޑު ކައިރި މަޑުކޮށްލަން ހުރީ. ކޮބާ އެލްއެފް ޕްރޯ ރެޑީތަ؟ ޔޫތް ސިޓީ ބައިބަލާ ޗެމްޕިއަންޝިޕް 2018 ކުރިއަށް މިދަނީ އެލްއެފް އަދި އެލްއެފް ޕްރޯ ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ގޭމް. އެލްއެފް ޕްރޯ ކުޅެނީ އެތެރެއިން، އެލްއެފް ބޭރުން. ޖާޒީ ނަމްބަރު 9 މޯޑް މޭރީ. ކިހިނެއްބާ ވެއްޖެ؟ އޯހޯ، އަވަހަށް ދޫކޮށްލާ. ދޫކޮށްލާ، ދޫކޮށްލާ. ކޮބާ ބޭރުގެ އަތްލެވުންތަ؟ އަތްނޫން ކަމަށް ރެފްރީ ބުނަނީ. ކިތައް ކުޅުންތެރިން ގޮވާ މިދިޔައީ؟ ހަތަރު ކުޅުންތެރިން. ހަތަރު ކުޅުންތެރިން ގޮވާ މޯޑު އެދިޔައީ. ސާބަހޭ. މިހިރީ ޖާޒީ ނަމްބަރު 2 އަފޫ. ކިހިނެއްބާ ހަދާނީ؟ ވަރަށް އެތެރެ އެތެރެ މިއުޅެނީ. ހޯހޯ، ހޯހޯ. އަފޫ ހިފެހެއްޓުނީ. 5 މިނެޓް 40 ސިކުންތު ބާކީ. އެލްއެފް 4، އެލްއެފް ޕްރޯ 7. މިހިރީ ޖާޒީ ނަމްބަރު 8. ވަރަށް ހީވޭ މީހަކު ގޮވައިގެން އަންނާނެ. ނުކުތީ. އެރީ ޖާޒީ ނަމްބަރު 12، ސަޓޯ. މަޑުމަޑުން ދުވެލާ ފޭބި. އެރީ ޖާޒީ ނަމްބަރު 1، ޝައްމި. ޝައްމި ހިފަހައްޓާކަށް ފަސޭހައެއް ނުވާނެ. ހިފެހެއްޓުނީ. ބޯ މަތިން ފުންމާލި ގޮތަށް ވެއްޓުނީ ވެލިގަނޑު ތެރެއަށް. 5 މިނެޓް 4 ސިކުންތު ބާކީ. ސްކޯއަކީ އެލްއެފް 4، އެލްއެފް ޕްރޯ 8. ޖާޒީ ނަމްބަރު 15 މިހިރީ. ޖާޒީ ނަމްބަރު 14، ސަންޗިލް. ސަންޗިލް ކިހިނެއްބާ ހަދާނީ؟ މީހަކު ގޮވައިގެންތަ އަންނާނީ؟ ހިޔާ އޮތީ ހިފަހައްޓާފަ. ނުދެވުނު. ޖާޒީ ނަމްބަރު 7 އަސްލަމް މިހިރީ. މީނަ ވަރަށް ވިސްނައްޗޭ. މީ މިސްޓަ ބައިބަލާއޭ. ލަނޑެއް ދީފި. މިފަހަރު އަސްލަމަކަށް ނުދެވުނު. އަވަހަށް ދޫކޮށްލާ. ކޮބާ ފަސްޓް އެއިޑް؟ ކުޅުންތެރިއެއް ވެއްޓިފަ އޮތީ ރިންގު ތެރެއަށް. އަވަހަށް ރެޑީ ވެލާ. ކޮބާ އެތެރެ ޓީމް އަވަހަށް ރެޑީ ވެލާ. ރެފްރީގެ ކަށިގަނޑާއެކު ކުޅުން ކުރިއަށް. ޖާޒީ ނަމްބަރު 10، ޖާބެ މިހިރީ. ނާލެވުނު ކަމަށް ރެފްރީ އަންގަނީ. ޖާޒީ ނަމްބަރު 13 މިހިރީ. އެދިޔައީ. ކިތައް ކުޅުންތެރިން ގޮވައިގެން އެދިޔައީ؟ ދެ ކުޅުންތެރިން ގޮވައިގެން އެދިޔައީ. ސާބަހޭ ޖާބެ. 4 މިނިޓް 8 ސިކުންތު ބާކީ. ސްކޯއަކީ އެލްއެފް 6، އެލްއެފް ޕްރޯ 8. އަރަނީ ޖާޒީ ނަމްބަރު 12 ސަޓޯ. ވަރަށް ހަލުވިކޮށް ދުވެލާ ސަޓޯ އުޅެނީ. ކިހިނެއްބާ ހަދާނީ؟ ޖާޒީ ނަމްބަރު 1 ޝައްމީ. ޝައްމީއަކީ ވަރުގަދަ ކުޅުންތެރިއެއް. އެއްލެވުން ކަމަށް ރެފްރީ ބުނީ. ޖާޒީ ނަމްބަރު 3 މާކީ ގޮވައިގެން ޝައްމީ ދިޔައީ. ޖާޒީ ނަމްބަރު 15 މިއެރީ. އޮބާ، ކިހިނެއް މިވީ؟ ވަރަށް ވަރުގަދަ ލަނޑެއް ލިބިއްޖެ. ދުވެ ދުވެ ހުއްޓާ އަތުގަ ހިފީ. 3 މިނެޓް 35 ސެކުންތު ބާކީ. އެލްއެފް 7، އެލްއެފް ޕްރޯ 8. އަރަން ތައްޔާރަށް މިހިރީ ޖާޒީ ނަމްބަރު 10 ޖާބެ. ޖާބެ އަންގަނީ މީހަކު ގޮވައިގެން ކަމަށް އަންނާނީ. ކޮބާ، ކޮބާ؟ ހޯ، ހޯ. މިފަހަރު ނުދެވުން ޖާބެއަށް. ތައްޔާރު. ޖާޒީ ނަމްބަރު 9 މޯޑު މިއެރީ. އެދިޔައީ މީހަކު ގޮވައިގެން. ޖާޒީ ނަމްބަރު 11 ގޮވައިގެން އެދިޔައީ. ވިޝާ. އަރަނީ ޖާޒީ ނަމްބަރު 1 ޝައްމީ. ޝައްމީ ހިފަހައްޓަން ފަސޭހައެއް ނުވާނެ. ޝައްމީއަކަށް ނުދެވުނު. ޝައްމީ ދުއްވައިގަނެގެން ބޭރަށް ނުކުންނަން އުޅުނު ގަޑީގަ އަކުނިވަށް ދަމައިގަނެގެން މި ނުދެވުނީ. 2 މިނެޓް 57 ސިކުންތު ބާކީ. ސްކޯއަކީ އެލްއެފް 8، އެލްއެފް ޕްރޯ 9. ކޮބާ އެތެރެ ޓީމު ރެޑީވެލާ؟ ޖާޒީ ނަމްބަރު 8. ކޯޗު އަންގަނީ ވަރަށް އުއްމީދީ ކުޅުންތެރިއެއް ކަމަށް މީ. އެދިޔައީ މީހަކު ގޮވައިގެން. ޖާޒީ ނަމްބަރު 12 ގޮވައިގެން އެދިޔައީ. އެރީ ޖާޒީ ނަމްބަރު 14 ސަންޗިލް. ކިހިނެއް؟ އެދިޔައީ މީހަކު ގޮވައިގެން. ޖާޒީ ނަމްބަރު 15 ގޮވައިގެން އެދިޔައީ. މިއެރީ ޖާޒީ ނަމްބަރު 2 އަފޫ. އަފޫއަކީ ތަފާތު ކުޅުންތެރިއެއް. ކޮބާ؟ ކިހިނެއް މިހެދީ؟ ކިތައް ކުޅުންތެރިން؟ ކިތައް ކުޅުންތެރިން ގޮވައިގެން ދިޔައީ؟ ތިން ކުޅުންތެރިން ގޮވައިގެން އެދިޔައީ އަފޫ. ސާބަހޭ. 2 މިނެޓް 19 ސެކުންތު ބާކީ. ސްކޯއަކީ އެލްއެފް 13، އެލްއެފް ޕްރޯ 4. އަރާ މިއުޅެނީ ޖާޒީ ނަމްބަރު 7 އަސްލަމް. ކޮބާ؟ އަދިވެސް ނުހިފެހެއްޓި. ނުދެމުން. 1 މިނެޓް 59 ސިކުންތު ބާކީ. ސްކޯއަކީ އެލްއެފް 13، އެލްއެފް ޕްރޯ 5. އެލްއެފް ޕްރޯއިން މި ގޭމް ދޫކޮށްލީ. ކޮބާ މިހާރު މިއޮތީ ގަދަ ހިފުމަކަށް ގޮއްސަ. އެލްއެފް ޕްރޯގެ ގަދަ ހިފުމަށް މިއަރަނީ އަޒްހަމް، ނުހާދް އަދި ފައިސަލް. ކޮބާ ދެ ޓީމު ކުޅުންތެރިން ގަދަ ހިފުމަށް ގުރުނަގަނީ. އެލްއެފްއަށް ގުރުއަތު ދިމާވެގެން އެލްއެފުން މިނެގީ އެތެރެ. ކޮބާ ގަދަ ހިފުމަށް އަރާ ތިން ކުޅުންތެރިން ފިޔަވާ އެ ކުޅުންތެރިން ބެންޗަށް ދެކޮޅުން ވެސް. ގަދަ ހިފުމަށް އަރާ ތިން ކުޅުންތެރިން ފިޔަވާ ބާކީ ކުޅުންތެރިން ބެންޗަށް. ކޮބާ އަވަސްކޮށްލާ، އޭރުން ފެއްޓޭނެ އިނގޭ. އެލްއެފް ޕްރޯއިން ގަދަ ހިފުމަށް ބޭރުން މިއަރަނީ ޖާޒީ ނަމްބަރު 2 ގޮނި. ކިހިނެއް ހަދާނީ؟ ހިފެހެއްޓިފަ އޮތީ، ވަގުތު ހިނގަނީ. ދެވަނަ ހިފުމަށް އެތެރެއަށް އަރާ މިހިރީ ނަޑޭ. އެދިޔައީ އަތްލާފަ، ޖާޒީ ނަމްބަރު 13. ކޮބާ ފަހު ހިފުމަށް ގުރު ނަގާލަން. އެލްއެފުން މިނެގީ ބޭރު، އެލްއެފް ޕްރޯއިން އެތެރެ. އެލްއެފް ޕްރޯއިން މިއަރަނީ ޖާޒީ ނަމްބަރު 13 ބޭރި. ބޭރުން މިއަރަނީ ޖާޒީ ނަމްބަރު 7 އަސްލަމް. ވަގުތަކީ 15 ސިކުންތު. ރެފްރީގެ ކަށިގަނޑާ އެއްކޮށް. ބޭރި ބުނި ލާހިކެއް ނޫނޭ އަސްލަމަށް ދާކަށް އަތު ޖެހިއްޖެއްޔާ. ހިފާފި އެއްފައިގަ އެ ދިޔައީ ވަރަށް ހަމަޖެހިލާފަ. ސާބަހޭ އަސްލަމް. ބަޖިޔާ އަދި ޕާކް ރިންގަށް. ކޮބާ ދެ ޓީމުން ވެސް ބެންޗް ހުސްކޮށްލަދޭ އަވަހަށް.